আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দোস্ত অকল, বুজুর্গ অকল, প্রিয় দর্শক অকল, ও আমার খরে যে আপনারা যে দৃশ্যটা দেখতে পাররা, নিশ্চয় আউট অফ ইন্ডিয়ার একটা দৃশ্য অইবো। গাড়িয়ে ধাক্কা মারার বাদেও, দুইবার করি ধাক্কা মারার বাদেও মানুষটার কুন্তা অইছে না। ও যে আসলে আগর মানষে যে মুরব্বী অকলে কইতা, "রাখে আল্লায়, মারে কে, আর মারে আল্লায়, রাখে কে।" আর আল্লাহ তাআলায় কোরআন শরীফো যে কইছইন, "وتعز من تشاء وتذل من تشاء بيدك الخير।" আল্লায় যারে ইজ্জত দিতে চায়, তারে কেউ বেইজ্জতি করতে পারে না। আল্লায় যারে জিল্লতি করিলিতে চায়, তারে কেউ ইজ্জত দিতে পারে না। আমার দোস্ত অকল, বুজুর্গ অকল, আল্লাহর মহান কুদরত দেখউক্কা, দুইবার করি খুন্দা মারার বাদেও আল্লাহর মনশা অইছে, তারে আল্লায় জীবিত রাখতো, এর লাগি রাখিলিছে। ও যে আমরার মাহমুদুল হাসান রহমতুল্লাহ আলাইহি কইতা, "وہی ہوتا ہے جو منظور خدا ہوتا ہے۔" গাড়ির ড্রাইভারে চাইছিল ধাক্কা, ফার্স্ট ধাক্কায় মারিলাইতো, 2 নম্বর ধাক্কা মারছে। আল্লাহর কুদরত, আল্লাহর মনশা, আল্লায় তারে জীবিত রাখতো। রাখে আল্লায়, মারে কে, আর মারে আল্লায়, রাখে কে। أنا فعال لما يريد। আল্লায় যে কইতরা, আল্লায় যেখান চাইন ওখান করতে পারইন। আল্লাহ কাদিরে মতলক, এর লাগি বেশ বেশ শুকরিয়া আদায় করা দরকার। আমার দোস্ত অকল, বুজুর্গ অকল, এই নিশ্চয়ই ঘটনাটা, এই দৃশ্যটা আউট অফ ইন্ডিয়ার অইবো। আর ওখান থেকে আমরা সবক হাসিল করতাম যে আল্লাহ একজন আছইন, আল্লাহর উপরে আমরা وحده لا شريك له, আল্লাহ একা, তান কুনু শরিক নাই। আর বেশ বেশ করি আমরা ইবাদত বন্দেগি করতাম। দেখউক্কা, যদি আমরা আল্লাহর ইবাদত বন্দেগি করি, ইলা বিপদ আপদর সময় আল্লায় আপনারে আমারেও রহম করবো। আল্লায় কারে দয়া করইন? যে মানষে দয়া পাওয়ার মতো কাম করইন, আল্লায় অউ লাখান মানষরে দয়া আর রহম করইন। আমার দোস্ত অকল, বুজুর্গ অকল, এইউ ইসলামিক চ্যানেলটা আমার চ্যানেল। আপনারা ভাববা না অইন্য কেউ বাজাইতরা, ইলা কুন্তা নায়। এইউ ইসলামিক চ্যানেলটা আমার চ্যানেল। আর লগে যে দেখইন প্রায় সময় এইউ ব্লগ বা এইউ ভয়েস যে দেখইন, এইন অইলা আমিরুদ্দিন, তানরে আমার লগে রাখার উদ্দেশ্য অইলো আসলে তাইন রাখছইন না আর কি। আমি তান গেছে আপত্তি করছি যে আপনার চ্যানেলটা বড় আছে, আপনার ফলোয়ার্স বেশ আছইন, এর লাগি আপনে আমারে থুড়া সহায় সহযোগিতা করউক্কা। ওখান তানরে কওয়ার কারণে ও তান চ্যানেলর লগে আমারে রাখা অইছে। এর লাগি কেউ ভাববা না যে এইউ ইসলামিক অইন্য কেউ বাজার। আর আমিরুদ্দিন সাবরে আমি কুনুদিন ফাউরিতাম পারতাম না, কারণ কত সহায় আর কত মহামানবতা তাইন আমার লগে দেখাইছইন, আর কত দয়া আছে তান, আমার উপরে বউত এহসান আছে। এর লাগি আমি তানরে জীবনে ফাউরার কথা না, এর লাগি তানরে আমি নিজে আপত্তি করি কইছি, আপনার চ্যানেলর লগে আমারে রাখবা, এর লাগি রাখছইন। এর লাগি আমারে বেশ বেশ করি ফলো করবা, লাইক দিবা, ইউটিউবো পাইলে সাবস্ক্রাইব করি আগ বাড়াইয়া উৎসাহ করি দিবা বুলি আমি আশা রাখলাম।